자네도 느껴지는가? 이 불길한 기운 서둘러 몰아내야 한다. 용과 마주하라. 그 힘이 당해야 할 곳을 찾아 무기하게 밀어내고 무조리 쏟아내겠다. 스스로를 믿어. 보이는 전부는 나. 차원 넘어. 노말이. 세계의 중심. 중심을 넘어선 힘. 자네의 도움 덕분이네. 안심하고 가겠네. 아직 그려지고 있으니
저 너머의 세계로 갈 시간이네. 강해지 사실 지키겠어요. 아직 끝나지 않았다. 약한 힘 완전히 잃어야만 돼. 받아보시오. 바다에 쏘시면 너머를 도와주고 힘을 쏟아내겠네. 정신을 집중한다. 보이는 것만을 믿어서 안 돼. 모든 생각을 열어 흔들리지 말고 덕분에 한결 나아져. 치열하게 존재가 느껴져. 큰 고통도 전해지는 너머의 세계 아기를 쏟아내겠네. 모든 것을 아우르 가장 높은 자네가 이 순간 막아서게 해. 역전되어 받아들일 수 있겠는가? 자네만 기운을 몰아내는 게 바위를 뚫는 그자의 힘을 차원 넘어 몰아내.